여러분 안녕하십니까? 한국은행나무연구소 소장 김창환입니다. 오늘은 기침에 대해서 기침에 좋은 식품, 음식을 어떤 걸 드셔야 기침에 효과가 있는지에 대해서 말씀을 드려보려고 합니다. 기침은 기관지나 폐, 아니면 호흡기에 염증이나 이불감이 있어서 그것을 밖으로 아주 강력하고도 폭발적으로 배출하려고 하는 우리 몸의 자연스러운 호흡 현상이고, 가래는 염증 부위를 보호하려고 생기는 방어 면역 물질입니다. 오래 기침을 하면은 폐렴이나 천식 등 아니면 폐가 나빠지는 만성 질환으로 악화될 수가 있습니다. 해마다 찬바람이 불기 시작하면은 기침이 더하는 분들이 의외로 많습니다. 새벽이면 더우는 분이 있고 아침에 더우는 분이 있고, 그래서 병원에 가보면은 병명이 아주 여러 가지, 병원마다 병명이 아주 다를 수도 있고, 또 치료도 금방 하루 이틀 치료받아서 기침이 떨어지는 게 아니고 오랫동안 꾸준히 치료를 받아야 됩니다. 일상적으로 주의해야 될 점은 상체를 따뜻하게 관리하고, 실내 온도는 약간 높게, 습도도 약간 높게 해가지고 따뜻한 물을 자주 마시는 습관만 길러도 훨씬 호흡기나 기침은 덜합니다. 빙과류라든지 찬물 같은 걸 좋아하시는 분들은 그걸 드시면 기침이 더 악화되는 경우가 많습니다. 그런데 이 기침이라는 것은 병원 치료를 해도 금방 잘 안 낫고, 나았다 하더라도 또 재발에 완치가 안 되는 분들이 하다 말다를 반복하는 질환이 기관지나 폐 쪽에 질환이 많습니다. 그래서인지 민간요법이 아주 성행되고 있습니다. 도라지, 수세미물이라든지 고모배추, 작두콩, 돌배나무, 보리수나무 등등 우리 주변에 흔한 약초나 식품, 기침에 좋다는 식품이 많습니다. 그러나 그걸 드시고 100% 효용을 보신 분도 있고 전혀 효용 못 보고 민간요법을 불신하는 분도 있습니다. 은행마을에서는 수백 년 전부터 기침에 은행 열매가 좋다는 것을 알고 은행 열매를 아주 즐겨 드셨습니다. 은행나무가 많이 있었거든요. 은행마을이라는 데는 충남 보령시 청남면 장열리에 있는 재래종 은행나무가 많은 동네인데 전국에서 최대 규모로다가 아주 딴 곳에 추정을 불허하게 아주 많은 곳입니다.